ยังคิดเสียดายอยู่ครับ คุมื้อ สบายดีเด้อพี่น้อง สบายดีเบิดสู่คู่สู่คนเด้อเนาะ สบายดียามแลงพี่น้องเนาะ ช่วงค่ำๆ มื้อนี้มีกินอีกแล้วจ้าเนาะ กินเป็ดพี่น้องเนาะ บ่ฮู้ว่าผู้ใดเลี้ยงพี่น้อง ได้ยินแม่เฒ่ามาลาว่าพี่นายบ่ หรือพี่นนท์นี่แหละเนาะ ต้องไปถามแม่เฒ่ามาลาพี่น้องเนาะ ตอนนี้กำลังเฮ็ดอยู่เฮ็ดกินอยู่เนาะ กำลังสิกินข้าวแลงกันหั่นละเนาะ ตอนนี้กำลังเฮ็ดเลือดแปง แล้วก็มีปิ้งเป็ดแหน่เนาะ ไปพี่น้อง เข้าไปเบิ่งว่ามีผู้ใดมาแหน่เนาะ กำลังเตรียมพร้อมทางพี้กะ ปลูกมันเมื่อวานนี่นะ อันนี้บ่อนนั่งกินข้าวเด้อพี่น้อง อยู่บ่อนตูบแม่เฒ่ามาลา สบายดีพี่น้อง เหมือน พากินข้าว บาดนี้หิวข้าวแล้ว ทีมงานไถนา ทีมงานไถนา เฒ่าไข่ มีข่าวว่าเฮ็ดนาหว่านเบิดบ่เฒ่า แม่น สิแล้วแหละ ไถแล้วบ่สู่ไฮ่แล้ว ไถแล้วบ่สู่ไฮ่แล้ว แนมลงไปฮอดไผไถนา เจ้าเนาะ ไถมื้อเช้า ผมแปบผมมา เฮ็ดนาหว่านเบิดท่งปีนี้ พอจักบ่ดับ ตึก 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 ไปกำลังตีไปเรื่อย ๆ สรุปเพิ่นเฮ็ดนาหว่านเบิดท่งพี่น้อง เฮาแนมลงไปเห็นตะแลกตะแลก ไผว่าไถนา แนมลงไปมันไกลเด้ แนมลงไปเห็นแต่ไถนา สิแล้วเฮือนอำมาลาน บ่มีโอกาสได้แซมคันนาเลย ไอ้ผู้นี้ นี่ก็ไถหุดนำนี่ มึงไปเปลี่ยน ได้นา 5 ไฮ่ 6 ไฮ่จะได้พัก ไถ ข่อยก็ยังสิไถปีนได้ปะ ข่อยสิไถ ประมาณ ตากดิน ประมาณนั้น 2 มื้อบ่แล้วของเจ้า ไถ 2 มื้อเฮ็ดนาหว่าน เหลือแต่หว่านข้าวบ่บัดนี้ เหลือแต่หว่านข้าว แล้วก็คาด ไถปีน นาไฮ่ใหญ่แล้วแล้ว 2 มื้อพี่น้องเฮ็ดนาหว่าน ปกติเราดำนานี่ก็บ่หลายมื้อดอก นาเราบ่หลายปานใด ดำนาแล้วก็ 3 มื้อ 4 มื้อ ประมาณ สรุป ก็จ้างหลายอย่างที่ จ้างหลกกล้า แม่น จ้างคนมาไถนาซอย จ้างคนดำอีก แม่น อ้าว หลายอย่าง เออ มันหลายอย่าง อันนี้เอาเฮ็ดสองคนพ่อลูกก็ได้ หว่าน หว่าน หว่านแล้วก็คาด คาด คาด สำหรับผู้ใดยาก เฮ็ดนาหว่านก็โอเคอยู่ เงินที่เหลือก็แพงกว่าซื้อปุ๋ยบ่ ปุ๋ยก็แพง บ่ไหว บ่ไหว ทางนี้กำลังอบเป็ดอยู่ ควันตรวจ ๆ จ้างคนก็เบิด 3,000 4,000 มาซื้อปุ๋ยอีกก็เบิด ปิ้งเป็ดเนาะ กำลังปิ้งอยู่พี่น้อง ทางพี่ก็เซฟแป๊บ สบายดีพี่น้อง มื้อนี้บุญปากบ่วงเนี่ย บุญปากข่อยพร้อม บ่แม่นบุญปากเจ้าเลย บุญปากชุบข่อยนะ เออ สบายดีพี่น้อง บุญปากชุบข่อยพร้อม เลือดแปง บ่าวแป๊บเป็นคนเฮ็ดพี่น้อง เลือดแปง กล้ามไปแล้ว บ่ต้องห่วงดอก ฝีมือกล้ามอยู่แล้ว ขี้มือล้วนๆ กล้ามแน่นอน พร้อมเสิร์ฟแล้ว ส่วนหลายบ้านเฮานะเขามักหลักๆ คือเลือดแปงพี่น้อง ส่วนหลายเนาะ บ่ว่าทางใดก็เห็นเขาเจ้ากินหลายเลือดแปง บางคนก็กินเลือดแปงนั่น เลือดแปงนี่จังซี้เนาะ แต่ว่าบ้านเฮามักกินเลือดแปงเป็ดพี่น้อง ต้องลองเบิ่งเนาะ แหย่มาลาเพิ่นบ่ได้เคยกิน เพิ่นชิมเพิ่นก็ยังติดใจกินซุมื้อนี้ กินไปกินมาขอแค่สวัสดีเจ้าค่ะ แซ่บ เวลาเป็นแม่นะ เฮาปอก แซ่บ เฮาถามแหน่ แซ่บกว่าตำแตงอยู่ แซ่บกว่ากินผู้บ่าวน้อยใหญ่นี่ แซ่บ ระหว่างตาเป็ดกับผู้ชายน้อยนี่ ตื้อตื้อคือขนาด มามาพี่น้องกินนำกันจ้า FC ว่า อำมาลาอยู่แบบนี้แล้ว อยู่เป็นโสดแบบนี้แล้ว แล้วก็สิโสดแบบนี้แหละพี่น้อง จนกว่าหมากแตงแล้วสิหล่นตายเบิด ตอนนี้มันก็มีแนวแก้ขัดแล้ว แล้วก็สิโสดอยู่ได้ บัดมื้อใดหมากแตงแล้วตาย ต้นหมากแตงแล้วตายนั่น แล้วสิคิดฮอดผู้บ่าวบัดนี้ หมากได้เหียนางสิฮู้เบิด หายายลีมาลักนางก็สิฮู้ได้ เพราะนางนับไว้มันจักหมาก เออ นับไว้อีกเด้อ คันมันเหลืออันหมากได้ซื่อๆ งามๆ น่ะ แสดงว่าเฮาไว้ให้เจ้าแก้ขัด เฮาก็สิมาลักอยู่ เฮาสิลักแต่หมากโค้งๆ ดอก ผ้ากันอำมาลาบ่ได้ปลูกแล้วมันโผล่มาแล้ว นางเข้าไปอ่านเม้นบ่อย หัวหัวพี่น้อง ตอนนั้นบ่อยมาถ่าย ไอ้ที่หายได้เบิด ยกเว้นผัว ผัว เอ้า คบบ่ได้ดอก คบไผกับเอฟซีก็อยากเขมือบนำ เพราะว่าตามเม้นเด้อพี่น้องนะ ตามเม้น ตามเม้นบ่อยพี่น้อง นางมักผู้ใดก็เอฟซีก็อัน เจียมมา คาบไปกินประมาณนี้นะพี่น้อง เอ้า ของหาผู้บ่าวก็หาแต่ผู้หล่อๆ เฮ้ย ลองหาเบิ่งหน้าคือผีเบิ่งดู เขาสิเอานำอยู่บ่ เออ นี่บ่าวงเอาไปโลดจ้า เออ เอาไปโลด เอาไปทางไหนก็เอาไปโลด เอาไปโลด จ้า เออ เอาไปโลด ไผอยากเอาก็บ่ ประมาณนี้พี่น้อง ซุมแซวเนาะ กับครอบครัว กินเลือดแปลงกันเนาะ จะได้ก็ขอบคุณผู้เลี้ยงเด้อพี่น้อง จักผู้ใดดอกเลี้ยง บ่จักนำแม่เฒ่าอำลา ขนาดเลี้ยงงัวเด้ออ้ายเด้อ อยากกินงัว พี่นนท์บ่ ขอบคุณหลายๆ เด้อพี่นนท์ที่เลี้ยงเป็ดเนาะ บุญปากข่อยมื้อนี้นะ ลาวก็สิบอกว่างัวเด้สองโตนั่นล่ะ ประมาณนี้เนาะพี่น้อง ก็สินั่งซุมแซว มีพ่อเฒ่าสี มีพ่อเฒ่าสี พ่อเฒ่าสร้าง เฒ่าลี่เนาะ แล้วก็สาวลอย บอย แล้วก็บ่าววง แม่เฒ่าอำลา บ่าวแป๊บ พี่น้อง พวกหมู่ๆ ก็ชวนเด้ แต่เขาอัน เขาเจ้ายังยาก ยังบ่ได้มาเนาะ เดี๋ยวกับเพิ่นเมื่อย นางพลานะเขา บ่ต้อนค่อยมา อยู่กับสวนนางเด้ เพิ่นวนกับคลองใส่ไก่พี่น้อง ก็คือเฮาแหละ ช่วงเวลาเฮ็ดเวียกก็บ่อยากไปไส มันเมื่อย ทางงานบ่แล้ว เมื่อยบ่ แม่น ลาวลุกมาเฮ็ดตั้งแต่ตี 5 พุ้น ลาวเอา เห็นลาวลงคลิปนะ แม่น พอลาวเฮ็ดคนเดียวเด้ ลาวลุกมาเฮ็ดแต่ตี 5 พุ้น แล้วลาวเมื่อย เบิ่งนาฬิกาน่ะ 6 ทุ่ม จนบ่ได้เฮ็ดกับข้าว 00 ไปใหญ่ใครที่ฮู้พี่น้อง บางมื้อน่ะข่อย 00 เกือบเที่ยงคืนได้อ้อย กูเฮ็ด มันบ่แล้วน่ะ ถิ่มบ่ได้ เออ 00 แบบว่าเฮาเฮ็ดอันนี้แหละ เฮาบ่อยากปะ เฮาอยากให้มันแล้วแล้วเฮ็ดแนวอื่นหั่นเด้ ประมาณนั้น มันบ่แล้วแล้วก็ เออ บ่อยากถิ่ม แม่น เฮ็ดให้มันแล้วจบๆ ไปประมาณนี้ ในมื้อหน้านี่เฮ็ดอันใหม่สิเนาะ สิได้ฮุบไปกินที่เฮือนใหม่เพิ่นฝนมา เฮือนใหม่ เฮือนอำลานะ เออ เข้าไป กินไปกินมาลมเป่ากำแพงลุกอึม เพราะเราเฮ็ดช่องว่างในกลางคักอีหลีเลย จักเราเฮ็ดทางเข้าสองทางอะ นี่จังบ่มีไฟคืน อ๋อ ผู้บ่าวผักเป็ด อ้าว บักหมีมันละบ้านผี บ่คือบ้านคน ผู้บ่าวแกล้งโดนเลยเนาะ เออ ผู้บ่าว หลายบ้านนี่ ฮะ หลายบ้านดิ ผู้บ่าวหลายบ้าน เอาเลย คือหลายบ้านเดี๋ยวนี้ ผู้บ่าวหลายบ้าน แม่นอยู่สวรรค์ก็ 4 ปี สุกอยู่บ่วะ อยู่สวรรค์ 4 ปี มาอยู่แกล้งโดนอีกบัดนี้ แล้วมาไปมามาอยู่พี้อีกบัดนี้ อยู่ทางบางทอง หลายบ่อนเนาะเจ้า ติดปลายปี เราอยู่แกล้งโดน เบิดแล้ว จักปลา เรานอนอยู่แกล้งโดน ถ้ากินปิ้งเป็ดนำกันเด้อพี่น้อง ปิ้งเป็ด ปิ้งเป็ด แม่นที่นอน ปะคุย ได้ได้ได้ เอาที่นอน อย่าพาย้อม เทื่อได้ลูกชายเนาะ เออ มันมีรถ เทื่อได้ลูกหลอดบ่ บ่ เทื่อได้ลูกชายเด้ แล้วเอาซากย้อมไปถ่าแล้ว ย้อม ย้อมไว้ก็ได้ ย้อมเขาแล้วไอ้นอนลี่อยู่เล่าแล้ว แต่เขาขึ้นไปเก็บแห้งนะ เขาเมียนเพิ่น โอ้ย ม่วนพี่น้อง มื้อน่ะเพิ่นต้าต้า ม่วนม่วน ทีมงานนี่มาพ้อกันเนาะ ซุมแซวกันนานๆ เนาะ สิได้มาซุมแซวกันแบบนี้ แล้วถ้ากินข้าวพี่น้อง เบิ่งไฟแม่เฒ่าอำลาพี่น้อง เพิ่นสั่งมาล่อแมลงให้ปลากิน หากบ่เห็นแมลงจักโต มึงอย่าซื้อ ไฟขี้ตั๋ว ตัวกายกู 400,000 ปลาย ปลาตัว 400,000 พุ้นน่ะ เออ ว้าย 470,000 เฮาบ่มีแมงไม้ลงจักโตเลยพี่น้อง บ่ท่อดอกไฟอันขาวเฮานี่มาจัก เฮาบ่มีแมงไม้อันนี้ใด ในตามสูตรมันก็คือ เขาสิอันนี้เอาไว้สูงๆ แหละ เอาไฟอันไฟธรรมดาเฮาอยู่ลุ่ม เออ มันสิล่อมานั่น เออ จังหวะมันนั่น แต่อันนี้ผิดแผน แหมแมงวันแตกวุ่นๆ อยู่ แมงไม้ เออ จักว่าบ่สู้อันหลอดไฟไล่ยุงเฮาอะจัก เปิดไล่ยุงมาเต็มอยู่ เพิ่นว่าไล่ยุง เออ ไฟล่อแมง ไฟจะเปิดต่ำนะนี่มันบ่เห็น อ๋อ เปิดสูงๆ มันแน่ มันจะไก่เห็นมันก็บิน ไฟล่อแมงแล้วแค่ไม่แก่เด้ เปิดอยู่พี้นะเห็น อ๋อ สรุปมันต่ำหมดเลยนะ เอาไม้ซะ ผูกไม้ ได้ มาเที่ยวบ้านเฮาก็สิประมาณนี้แหละพี่น้อง แม่น เลือดแปง เลือดแปง ปิ้งเป็ด เลือดแปงคือหยังวะ เลือดแปงก็คือแบบ คือนี่แบบนี้ ต้มน้ำ อ่ำเป็ดบ่ ข้าวเหนียวมันบ่ฮู้เด้ เขาบ่มากระช่างเขาแจ้ง แปงเป็ด คุกห่างมันเฮาก็สิมาปิ้งนั่นนี่แหละพี่น้องเนาะ เนื้อมัน ส่วนเนื้อเฮาก็เอาไปเฮ็ดแปงหั่นล่ะ เอาไปคั่ว มันก็สิสุก เนื้อมันสุกเบิดพี่น้อง ยังเว้นแต่เลือดเนาะ ลูกมันสุกหรือดิบ ฮะ เลือดแปงนะ ดิบ เออ มีแต่เลือดนั่นแหละดิบ แต่ว่าส่วนเนื้อมันสุก อันนี้คือบ่อนนั่งกินข้าวพี่น้อง ซุมแซวกันเนาะ ไปแสดงภาษาลมพายุมาเว้นเนี่ยมันเฮ็ดเป็นลักฮะ ลมน้อยเดียวเนาะ แม่นมันมาต่อเนื่องนี่ไปเบิด บ่อนนั่งกินข้าวเนาะ แต่เฮิงแล้วได้พี่น้อง บ่ได้มาซุมแซวอยู่ตูบเพิ่นเนาะ เหตุผลมันลอยไปเลยได้เว้นลมแฮงเนาะ ว่าเราแขวดีแล้วหยังได้ เย็นดีเด้เนาะ เพราะว่ามันมีคลองน้ำแล้วมันก็รู้สึกเย็น กับแถวนี้มันโล่ง มีแต่ต้นมงต้นไม้เนาะ ประมาณนี้เนาะ แล้วก็ถ้าเบิ่งบัดการเปลี่ยนแปลงเนาะพี่น้อง บัดต้นมงต้นไม้ใหญ่ประมาณ 2 ปี 3 ปีเนาะ บัดต้นไม้ใหญ่เบิดนี่ บ้านสวนเฮานี่สิน่าอยู่สุดๆเลยพี่น้องเนาะ พวกต้นหมากม่วง ต้นไม้ที่เฮาปลูกหลายๆอย่าง บัดมันขึ้นเนาะ ประมาณ 2 ปี 3 ปี คือเจ๊พละแล้วปลูก 2 ปี 3 ปีขึ้นเบิดพี่น้อง แล้วมันสิน่าอยู่ อากาศก็สิเย็น แล้วก็เห็นแนมไปเห็นเขียวไปเนาะ อากาศสิแบบ ขนาดว่าเฮาหากับเริ่มปลูกเนี่ยพี่น้อง ยังรู้สึกเย็น รู้สึกแบบสบายตาเนาะ แม่นผ่านไปจักปี 2 ปีนี่แฮงสิบ่ให้เว้าเนาะ ความเย็นเนาะ เพราะอายออกซิเจนมาจากต้นไม้เนาะ บังลมบังแดดจังซี้เนาะ เย็นพี่น้อง เอาแม่ๆ มาๆ พี่น้องลงมือเลยจ้า พี่ สบายดีเด้อพี่น้อง กินข้าวแลงพี่น้อง ทีมพ่อเฒ่าหิวข้าวแฮงเบิ่งทรง อย่างให้เขาเฮ็ดเล่นอยู่ เขาบ่ยอมมาจักเทื่อ เป็นได้พ่อเฒ่า แซ่บ บ่เห็นเจ้ากินก็ ใครก็ไม่ดีดปากอยู่เนาะ สุดยอด ขอบใจเด้อผู้เลี้ยง แล้วก็บ่าววงผู้มา คันบ่าววงบ่มาบ่ได้กินนะมื้อนี้ ขอบใจผู้เลี้ยงเป็ด ขอบใจหลาย สรุปสิขอบใจพี่นนท์หรือขอบใจผู้มา พี่นนท์หมดแล้ว พี่นนท์เลี้ยง อยู่ดีมีแฮงเด้อ ถูกหวยรางวัลที่ 1 พี่นนท์ ถืกหวยร่ำรวยร่ำรวยเด้อพี่นนท์เด้อ อยู่ดีมีแฮง พี่นนท์ฟังคักๆเด้อ อำมาลาว่ารอบนี้กินเป็ด รอบหน้านะเอางัวเรา รอบหน้าอีกได้เอาซ่า อยากกินไปเรื่อยๆบ่ เราสิว่ามึงอยากกินไปเรื่อยๆบ่ เราสิว่า มีผมมาขอนี่อยากกินช้างผมได้เพิ่นว่า เนี่ยก็นักเขาเลย อยากไปเรื่อยๆบ่ ที่แน่ๆก็พ้นที่มา แนวนี้แล้ว คนบ่ทันตายพี่น้อง มันก็เลยอยากไปเรื่อย แต่สิกินแล้วบ่แล้วที่แน่ พวกมึงคอสั้นเนาะ สด ผู้อยู่เบื้องหลัง เฮ้ยผมก็ได้ของหอดรถ สดสด พี่นนท์ผู้อยู่เบื้องหลังมาหลายปีแล้วได้ เราอยู่เบื้องหลังมัน เราสนับสนุนซัพพอร์ต เดี๋ยวมันดูพ่อใหญ่อันนั้นน่ะ นี่โอ้แซ่บเด้อ มีแฮงเด้อพี่นนท์เนาะ นี่มีว่างบ่นี่ ยังดิ ข้าวกินเด้อ แขกบอกเลยเด้อนะ ผ้าห้องตึงเลย ไผอยากได้ปลากดสั่งมาเด้อ ไผจะเอาจักโล โอ้ แกงว่านสิเบิดกินข้าวคนสิเนาะ ถ้ามันเป็นเอาบักซีคือมาลงมานี่ เป็นแล้วสิถือติ๊กอันนี้ไป ปลากด ปรากฏว่า ปรากฏว่า ถือมาเป็น บ่ว่าเด้ มาเลย อันเห็นไอ้แหละอยู่ คู่ละ 3,000 บ่ได้ถือมาเป็น โอ้ 3,000 3,000 กีบ 3,000 กีบก็สิว่า เสียวหายอยู่ เอากระสอบค้างคือว่าฮะ บ่ คอยเสียมาปล่อยให้เพิ่นเยอะจักสองสามคู่ มา มาเจ้าภาพ ก่อนจะไปนั้นแม่ปลาเสือนั่นได้หลายๆ แห่งบ่มีแนวขัง มาปล่อยให้ลงอำมาลามื้อนั้น ปลาเสือนะ เอามาขายให้เฮาหน่อยติปลาเสือ อันแล้วมีแนวขังได้ห ลายๆ สองตัวก่อยมามื้อน่ะ ตัวน้อยกับตัวใหญ่ ปกติเขาซื้อกันปลาเสือกับตัวละ 20 บาท ได้เป็น 20 30 ผู้เดียว ห้วย ตัวน้อยๆหั่นเด้ ได้ 20 30 ใหม่เฮาก็ให้ตัว 10 บาท มันบ่มีซานของบ้าน มันได้หลาย เออ มันได้หลายเด้อ มันได้หน่อยก็ให้ตัว 20 บาท โอ้ย ซื้อเอ็มร้อยให้เราขวดหนึ่งแล้วก็ให้แล้ว นั่น พอยากปลากดมาลงไว้คลองนี่คลองนั่น เอ๊ะ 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 อีเรื่องนั่น น้องอะตัวซ้ำแค้นนี่มันจะไปใช้น้องบัวนะ สองวงเด้อพี่น้อง อันนี้วงผู้อาวุโส อาวุโสอยู่พี่ สามวง วงผู้สาวน้อยทางนี้ โอ้ย ได้จะกล้าเว้า วงกินกับวงมา เด้นี่ ได้จะกล้าเว้า วงผู้สาวน้อย มาแล้วยังน้อยอยู่เบิ่งหน้าตา สาวน้อย สาวน้อยหายังใส่เสื้อคลุม ใส่เสื้อมากะแลง เอาแต่งตัวชิวๆเด้อ สาวน่ะน้อยอยู่ แต่อายุน่ะบ่น้อย สาวเหลือหน่อย บ่ได้ เอาเป็นบ่ บ่ได้ซอย ถามเพิ่นแม่ เบิ่งในคลิปนะหมอหนึ่งนั่นตำบักทับ ปานอำมาลาเลย อย่าเอื้อนกูไปเฒ่าแล้ว เอื้อนเอื้อยพะเนาะ อันนี้วงที่สองเด้อพี่น้อง